가수 임영웅이 선한트롯 3월 가왕에 등극했다 선한트롯은 선한트롯 문화를 널리 알리는 것을 목표로 매월 가왕전을 진행 중인 앱이다 임영웅은 선한트롯 3월 가왕전에서 임영웅은 97만 9702표를 1위에 올랐다 이와 같은 기록은 그의 남다른 인기를 실감케 한다 임영웅에 이어 김희재가 80만 525표로 2위에 올랐으며 이찬원이 74만 4272표로 3위를 기록했다 지난 25일 가원차트를 운영하는 사단법인 한국음악콘텐츠협회에 따르면 12주차 2021.034에서 2021.0320 가원차트에서 임영웅의 별빛같은 나의 사랑하는 다운로드 차트, 벨소리 차트, 컬러링 차트 1위를 이어가며 상관왕을 차지했다 임영웅의 신곡 별빛같은 나의 사랑하는 2021년 11주차 2021.0307에서 2021.033 가원 디지털 차트, 다운로드 차트, bgm 차트, 벨소리 차트, 컬러링 차트에 1위로 진입하며 5관왕을 차지한 바 있다 가수 임영웅이 선한트롯 3월 가왕에 등극했다 선한트롯은 선한트롯 문화를 널리 알리는 것을 목표로 매월 가왕전을 진행 중인 앱이다 임영웅은 선한트롯 3월 가왕전에서 임영웅은 97만 9702표를 1위에 올랐다 이와 같은 기록은 그의 남다른 인기를 실감케 한다 임영웅에 이어 김희재가 80만 525표로 2위에 올랐으며 2천원이 74만 4272표로 3위를 기록했다 지난 25일 가원 차트를 운영하는 사단법인 한국음악콘텐츠협회에 따르면 12주차 2021.034에서 2021.0320 가원 차트에서 임영웅의 별빛같은 나의 사랑하는 다운로드 차트, 벨소리 차트, 컬러링 차트 1위를 이어가며 상관왕을 차지했다 임영웅의 신곡 별빛같은 나의 사랑하는 2021년 11주차 2021.0307에서 2021.033 가원 디지털 차트, 다운로드 차트, bgm 차트, 벨소리 차트, 컬러링 차트에 1위로 진입하며 5관왕을 차지한 바 있다 임영웅의 신곡 별빛 Snake